팔로우죠. 어디야?
기다려. 기다려. 개 모양. 나 앉아. 애기들은 저 정도 안 가거든요. 그리고 오히려 화를 내면 화를 내는데 얘는 화도 안 내고. 콩딱이. 이런. 애착이 되게 있는 애예요. 아, 이리 와. 그러니까 사람이 싫지는 않은데 벌써 엄마 아니니까 제가 아닌 척하면은 달랑달랑 거리다가 진짜 네. 아, 괜찮아요? 아, 이쁘다. 가자, 이리 와. 나와. 나와, 콩딱이. 저봐
집에 가자.